เวลามาหลาย บ่อยากไปจากพี่น้อง เวรนั้นเพิ่นจองมา พวกลูกหลานของผมลังอ่อนซ่อนศิลป์ถึงประชุม มื้อนี้เป็นมื้อแถลงข่าว ก็สิได้จบการแสดงไว้เพียงส่ำนี้ซะก่อน กลับมาพ้อกันอีกทีหนึ่งวันที่ 9 กุมภาพันธ์เด้อพี่น้องเด้อ นะครับ อยู่เวทีกลาง อยู่ในงานผ้าแรงครับ กินข้าวแลงโต๊ะจีน แล้วก็เบิ่งลูกประชุมวิทยาคมแสดงโปงลางครับพี่น้อง ในวันที่ 7 กุมภาพันธ์ก็ยังมีการแสดงแสงสีเสียงเด้อพี่น้องเด้อ จะได้กลับมาให้แรงเชียร์แรงใจลูกหลานนำแน่กันแล้วกันครับ 7 กุมภาพันธ์และ 9 กุมภาพันธ์ครับพี่น้องครับ สองมื้อใหญ่ๆ เวทีกลางครับพี่น้องครับ กุทุมวิทย์ขออำลา กุทุมวิทย์ขออำลา ลุงป้าน้าอาให้อยู่สุขี อยู่ร่มเย็นดี ร่ำรวยเงินทอง ทั้งญาติพี่น้องที่มาฟังร้องรำ ศิลปะยังมีค่าล้ำ ศิลปะยังมีค่าล้ำ ให้คู่ขนานพื้นแผ่นดินไทย เอาเสียงลำฝากไว้ อยู่ในใจกรรมการทุกท่าน มรดกดนตรีพื้นบ้าน พื้นบ้าน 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 รักคนพันให้ส่งเสริม โปรดช่วยต่อเติม ศิลปะนำพาช่วยพัฒนามรดกอีสาน ยังยืนนานคู่เมืองบ้าน คู่เมืองบ้าน เดี๋ยวปรบมือสวดๆ ครับพี่น้อง พี่น้องเอ๋ย บ่อยากใกล้จากหน้า เวลานั้นพัดมาไหล บ่อยากใกล้จากใกล้ เวลานั้นพัดด่วนมา สำหรับมื้อนี้ ลูกหลานวงโปงลางออนซอนศิลป์ถิ่นกุดชุม ขอกล่าวคำว่า ขอบคุณและสวัสดีครับ สวัสดีครับ ขอบคุณครับ นะครับ ไอ้นักดนตรี